హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? వెల్కమ్ టు ప్రసాద్ లైఫ్ స్టైల్. ఫ్రెండ్స్, ఈ వీడియో ఎవ్రీ ఇయర్ చేస్తాం మనం. దివాళీకి మనకి గిఫ్ట్స్ అయితే వస్తూ ఉంటాయి. దివాళీ తర్వాత కూడా వస్తూ ఉంటాయి. ప్రస్తుతానికి వచ్చిన వరకు అయితే మీకు చూపిస్తాను ఏమేమి గిఫ్ట్స్ వచ్చినాయో. మోస్ట్లీ మీకు తెలిసే ఉంటుంది ఏమేమి ఉంటాయో. వాటిల్లో కుండీలు, జీడిపప్పులు, బాదం పప్పులు, ఇంకేముంటాయి స్వీట్స్ ఏవో ఉంటాయో అన్నీ చూపిస్తాను. దానికంటే ముందు చాలామంది స్టూడియో ఎక్కడ దాకా వచ్చిందని అడుగుతున్నారు. కొత్తది ఇది ఏంటంటే ఎలా ఉందంటే పెద్ద ప్రాసెస్ ఇది. ఈ ప్రాసెస్లో చాలా ఇబ్బందులు ఎదుర్కొంటూ ఉన్నాం, వాటిని అధిగమిస్తూ ఉన్నాం. సో అది అవ్వడానికి కొద్దిగా టైం పట్టేటట్టే ఉంది. దానికంటే ముందు అందరికీ హ్యాపీ దివాళీ. రాకెట్ రా నాన్న. సో ఈ దివాళీ అందరూ సేఫ్గా చేసుకోండి. అండ్ దాంతోపాటు మీ పెట్స్ ఉంటే వాటిని కూడా సేఫ్గా చూసుకోండి. ఎందుకంటే ఇవి చాలా భయపడతాయి ఈ క్రాకర్స్, ఈ సౌండ్స్కి. ఇది అయితే చాలా భయపడేది ఇది. సో దీని లోపలేసి దీనికి ఏదో సినిమా పెట్టాలన్నమాట. ఒక భక్తి సినిమా పెడితే హ్యాపీగా లోపల ఎంజాయ్ చేస్తుంది ఇది. సో కొద్దిగా జాగ్రత్తగా అయితే ఉండండి పెట్స్ తోటి ఈ దివాళీ సీజన్లో. పెట్స్ ఉన్న వాళ్ళకి తెలుస్తుంది ఇది ఎందుకు చెప్తున్నాను. చాలా భయపడతాయి ఇవి. అండ్ మెయిన్ ఈ చెత్తంతో వదిలేసేయండి, లోపల రండి. సో ఇది స్టూడియో నాది, అవుతూ ఉంది, ఎప్పుడైతే తెలియదు. ఇది చెప్పా కదా, పెద్ద ప్రాసెస్ ఇది జరుగుతూ ఉంది. నాకు తెలిసి ఒక 1 month లోపు ఇదంతా కంప్లీట్ అవుతుంది. 1 monthలో షిఫ్ట్ అయిపోతాను ఇక్కడికి. చాలా హ్యాపీగా ఉంది నాకు. నాది డ్రీమ్ ఇది. నా హోమ్, నా ఇంట్లోనే నేను ఒక స్టూడియో ఏర్పాటు చేసుకోవాలని చెప్పేసి. ఎప్పుడు 2 bedrooms ఉండేవి కదా, 2 bedrooms ఒక బెడ్రూమ్లో చేస్తూ ఉండేవాడిని. ఇప్పుడు కూడా అక్కడే చేస్తూ ఉన్నా పాత ఇంట్లో. ఇది పెద్ద స్పేస్ ఇది కంప్లీట్గా. ఇక్కడ మొత్తం హ్యాపీగా రికార్డ్ చేసుకోవచ్చు. ఎటువంటి గోళ ఏమి ఉండదు, ఎందుకంటే సౌండ్ ప్రూఫింగ్ చేస్తాం మొత్తం. బయట నుంచి సౌండ్స్ కూడా ఏమి రావు. కూరగాయలు లేకపోతే మన వాళ్ళు వస్తుంటారు కదా, చామంతి పూలు, బంతి పూలు, ఇట్లాంటివన్నీ మనకి తగ్గుతాయి అనమాట. ఇంక మనం కిందకి వెళ్దాం, గిఫ్ట్స్ ఓపెన్ చేద్దాం. రాకీ, ఆర్ యూ రెడీ? రాకీ కూడా చాలా ఎక్సైటింగ్ ఉన్నాడు గిఫ్ట్స్ ఓపెన్ చేయడానికి. వాటిని మొత్తం గబ్బు గబ్బు చేస్తాడు ఇప్పుడు. దా కిందకి వెళ్దాం, దా గిఫ్ట్స్ ఓపెన్ చేద్దాం, దా అలాంగ్ విత్ యువర్ బ్రదర్. పదా, అది ఎక్సైట్మెంట్ చూడండి దాన్ని. కమ్ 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 కమ్. ఇక మనం గిఫ్ట్స్ చూద్దాం రండి. ఇవి మనకి ఈ సంవత్సరం వచ్చిన దివాళీ గిఫ్ట్స్. ఇది చాలామందికి ఇంట్రెస్టింగ్ అనమాట. చాలామంది దివాళీ గిఫ్ట్స్ అడుగుతూ ఉంటారు వీడియో చేయమని చెప్పేసి. మనకి చాలా వస్తాయి, ఇంకా రావాల్సినవి ఉన్నాయి అనుకోండి. శాంసంగ్ నుంచి రావాలి, ఓప్పో నుంచి రావాలి, కొన్ని అయితే రావాల్సినవి ఉన్నాయి. రేపే దివాళీ, మళ్ళీ వచ్చిన తర్వాత పెడితే కష్టం కదా. సో అందుకని చెప్పేసి ఇప్పటివరకు ఏవైతే ఉన్నాయో అవి మాత్రం మీకు చూపిస్తున్నా. పోకో నుంచి వచ్చింది. ఇది వచ్చేసరికి వివో, ఇది వచ్చేసరికి రియల్మీ, ఇది వచ్చేసరికి హానర్, ఇది వచ్చేసరికి కంపెనీ నుంచి రాలేదు, మా ఫ్రెండ్ పంపించాడు. టెక్నో రుహేష్ తెలిసే ఉంటుంది కదా మీకు, రుహేష్ పంపించాడు. ఇవి ఎవ్రీ ఇయర్ పంపిస్తూ ఉంటాడు. సో ఇవి ఈ సంవత్సరం వచ్చినవి అయితే మనం ఒక్కొక్కటి ఓపెన్ చేసి చూద్దాం. నాతో పాటు సాయి సచిన్ కూడా వచ్చాడు. సాయి సచిన్ చాలా ఇంట్రెస్ట్ అన్నమాట ఇట్లాంటి ఓపెన్ చేయడానికి. అండ్ రాకీ గారు కూడా వచ్చాడు. వాడికి ఏమన్నా నచ్చినవి అంటే వాడు కూడా తీసుకొని పోతాడు. సో వీళ్ళిద్దరిని పెట్టుకొని చేయడం అంటే కొద్దిగా కష్టమైన పనే, కానీ చేద్దాం. ఫస్ట్ మనం రియల్మీ గిఫ్ట్ ఓపెన్ చేద్దాం. సో దీనికి ఏదో తీగ కూడా ఇచ్చారు. రాకీ ఆగరా, ఇది ఉండదు. ఫస్ట్ రియల్మీ మియాన్ క్యాట్ అయితే ఉంది. ఇక్కడ కూడా ప్రమోషన్స్ మళ్ళీ రియల్మీ ఫెస్టివ్ డేస్ అంట. అండ్ నెక్స్ట్ మళ్ళీ మనకి లోపలికి వెళ్తే ఏంద్రా అన్ని స్పాంజీలే ఉన్నాయి. ప్రొటెక్షన్ అదిరిపోయింది. ఇది నాకు తెలిసి దీపం నాన్న. ఈ దీపం ఉంది కదా, దీనిలో ఇది పెట్టాలనుకుంటా. బాగుంది కదా, ఇది మమ్మీకి ఇచ్చేద్దాం గిఫ్ట్. ఓకే, ఇది మన పనికి వచ్చే సరుకులా లేదు, ఏమంటారు. నెక్స్ట్ ఇవన్నీ బీన్స్ ఇచ్చారు. కాఫీ బీన్స్ ఉంటాయి కదా, అవి అన్ని బీన్స్ ఇవి. కాకపోతే ఇవి డిఫరెంట్ ఫ్లేవర్స్లో ఉన్నాయి. ఇవి మనకు పనికి వచ్చి తాగుతావు కాఫీ? నో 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 నో. అండ్ నెక్స్ట్ ఇదేదో గిఫ్ట్ లాగా ఉంది, చూద్దాం ఇదేందో. ఇది వేసేసరికి కాఫీ మేకర్, కాఫీని ప్రెస్ చేస్తాం కదా. ఇవన్నీ ఇవే ఉన్నాయి కాఫీలు. అండ్ ఇవి ఆల్మండ్స్, ఇవి చాలా ఇష్టం అనమాట. కాయసొచ్చి తింటావు కదా ఇవి. సాల్టెడ్ ఆల్మండ్స్ అండ్ సాల్టెడ్ జీడిపప్పు, క్యాష్యూస్ బాగుంటాయి ఇవి. మనకి పనికొచ్చేసరికి నాన్న. హ్యాపీ దివాళీ. అయిపోయింది, రియల్మీ అయిపోయింది. నెక్స్ట్ ఇది వచ్చేసరికి వివోది. ఇది నాకు తెలిసి డైరెక్ట్ డ్యామేజ్ అయినట్లుంది. అబ్బా, ఇది అసలే డ్యామేజ్ అయింది, మళ్ళీ కింద పడేసాం. చూద్దాం లోపల ఏమున్నాయో. అబ్బా మొత్తం గబ్బు అయిపోయింది ఇది దివాళీ విషెస్. ఇవి అన్నీ డ్యామేజ్ అయిపోయినాయి. ఇది వచ్చేసరికి క్యాండిల్. నాకు తెలిసి ఇది పగిలిపోయింది సాయి సచిన్. ఇది పగిలిపోయి ఈ చాక్లెట్ నువ్వు ఇవి తినకూడదు రాకి. ఇంకా ఇవన్నీ డ్యామేజ్ అయిపోయినాయి. బిస్కెట్స్లా ఉన్నాయి ఇవి. అన్నీ తినే ఐటమ్సే ఉన్నాయి మ్యాక్సిమం దీనిలో. కాకపోతే అన్నీ గబ్బు అయిపోయింది. చిచ్చి ప్యాకింగ్ పర్ఫెక్ట్ అయితే లేదు. అది యూజ్ చేయడం కూడా వీళ్ళు లైక్ ఇదేదో చీప్ క్వాలిటీ ప్లాస్టిక్ లా ఉంది, పగిలిపోతుంది బాక్స్. ఇంకంతే, ఇవన్నీ తినేవే. ఇవి మోస్ట్లీ స్వీట్ ఐటమ్స్ అయితే ఉన్నాయి. మొత్తం బిస్కెట్స్ ఇవన్నీ ఉన్నాయి. బిస్కెట్స్ మ్యాక్సిమం బిస్కెట్స్ ఉన్నాయి, చాకోస్. అండ్ ఇది వచ్చేసరికి గ్రీన్ టీ, బెర్రీస్, ఇట్లా కొన్ని అయితే పంపించారు వీళ్ళు. కాకపోతే అన్నీ డ్యామేజ్ అయిపోయి అంత పాడైపోయింది ఇది. ఇవన్నీ క్లీన్ చేయాలి. ఫస్ట్ క్లీన్ చేసి మనం నెక్స్ట్ ప్రొసీడ్ అవుదాం. అండ్ నెక్స్ట్ వచ్చేసరికి హానర్ నుంచి చూద్దాం దీనిలో ఏమున్నాయో.
ఈసారి గిఫ్ట్ ప్యాకింగ్స్ బాగున్నాయి. సో ఆనర్ది నీట్గా ఉంది, లోపల ఏం డ్యామేజ్ అయితే అవ్వలేదు. ఇది వచ్చేసరికి గిఫ్ట్ స్పోర్ట్స్ కప్ అంట. వీటిలో మీకు ఏది నచ్చిందో కామెంట్ సెక్షన్ చెప్పండి, ఎవరి గిఫ్ట్ నచ్చిందో. ఇది వచ్చేసరికి వాటర్ బాటిల్ లాగా ఉంది, దీని మీద స్పోర్ట్స్ కప్ అని చెప్పేసి రాస్తుంది. యాక్చువల్గా ఇది వాటర్ బాటిల్. అండ్ నెక్స్ట్ ది బాడీ షాప్, అంటే నాకు తెలిసి షాంపూలు ఇట్లాంటివి ఉంటాయి కదా, ఆ కేటగిరీ కిందకు వస్తాయి అనుకుంటా. లోషన్స్ ఇంకా అంతే అవే. ఇది వచ్చేసరికి షవర్ క్రీమ్, సోపు, ఇవన్నీ ఎందుకు గిఫ్ట్లు ఇస్తాను నాకు అర్థం కాదు. నేను అమ్మాయిలమా? సో ఇది బాడీ షాప్ ఇచ్చారు, అంత ఎగ్జైటింగ్ ఏం లేదు. కాకపోతే ఇయర్ బడ్స్ అయితే ఇచ్చారు. ఇందులో కూడా టెక్కే మళ్ళీ ఇయర్ బడ్స్ X5. ఇది సాయి సచిన్ గిఫ్ట్ ఇస్తున్నా. అసలు వీడికి ఇంట్రెస్ట్ కూడా లేదు. అట్లా ఉన్నావు సాయి సచిన్. థ్యాంక్ యూ హానర్, థ్యాంక్ యూ. అండ్ ఫైనల్లీ పోకో ఉంది ఒకటి, పోకో దివాళీ గిఫ్ట్. ఇది బాగుంది, నాకు తెలిసి దీనిలో అవి ఉంటాయి అనుకుంటా, డ్రై ఫ్రూట్స్ ఉంటాయి అనుకుంటా. నువ్వేమంటావు సాయి సచిన్? చాక్లెట్స్ ఉంటాయి అంటావా? ఈవెన్ చాక్లెట్స్ కూడా రాలేదు నాన్న, లాస్ట్ టైం చాక్లెట్స్ ఇట్లాంటివి బాగా వచ్చినాయి కదా. మేడ్ ఆఫ్ మ్యాడ్ అంట, మేడ్ ఆఫ్ మ్యాడ్. ఈ స్వీట్స్ నాన్న, ఓ స్వీట్స్ ఇవి చాలా బాగుంది. ఇది ఇవన్నీ చాక్లెట్సే నాన్న. ఇది బాగుంది గిఫ్ట్ అయితే. ఇవి చూడడానికి మనకి క్రాకర్స్ లాగా ఉన్నాయి, కాకపోతే క్రాకర్స్ అయితే కావు, ప్రతి ఒక్కటి ఇవి చాక్లెట్స్. ఒకటి ఓపెన్ చేసి చూద్దాం. ఒకటి ఓపెన్ చేస్తే అన్నీ తెలిసిపోతాయి కదా మీకు. సో ఇది చాక్లెట్, ఇక్కడ చూడొచ్చు. ఇంటా చాక్లెట్, చిచ్చుబుడ్లు, వంకాయ బాంబులు, భూచక్రాలు ఇవి వస్తుంది. దీనికి స్మెల్ బాగా తగిలితే మంచి, దీనికి ఇష్టమైనవి తగిలితే మాత్రం వస్తుంది అనమాట. స్వీట్స్ ఇష్టం దీనికి, కానీ తినకూడదు. ఇది బాగుంది, ఒకసారి ఓపెన్ చేద్దాం. దీని లోపల ఏమున్నాయి, రాకెట్ లోపల నాకు తెలిసి అన్ని స్వీట్సే ఇవి. ఇది కూడా చాక్లెట్ అండి, ఇదిగో చాక్లెటే. ఇది బాగుంది, డిఫరెంట్గా ఆలోచించారు పోకో వాళ్ళు, అదిరిపోయింది. ఇది స్వీట్స్ రాలేదని అనుకోండి, ఓపెన్ చేస్తా, స్వీట్సే ఉన్నాయి అన్నీ. థ్యాంక్ యూ పోకో ఫర్ యువర్ దివాళీ గిఫ్ట్. అండ్ ఇదే కాదు వీళ్ళు, ఇది కూడా ఇంకొకటి కూడా ఉంది. ఇది కూడా దీని లోపల వచ్చేసరికి కుందీలు ఉన్నాయి. అండ్ ఒక నిమిషం మొత్తం బయట తీయాలి, ఒక బుట్టలాగా ఉంది. గిఫ్ట్ హ్యాంపర్. అరే సారీ, ఇది పోకో కాదు, ఒప్పో ఇండియా. ఇక్కడ ఇది చూస్తే కానీ తెలియలేదు నాకు, బయట ఏమీ వీళ్ళు మెన్షన్ చేయలేదు. ఒప్పో నుంచి వచ్చింది ఇది గిఫ్ట్ హ్యాంపర్. సో ఇది వచ్చేసరికి ధూప్ స్టిక్స్ ఇచ్చారు, మంచి స్మెల్ వస్తున్నాయి. మళ్ళీ అవేనా? వీళ్ళు కూడా సేమ్ చాక్లెట్స్, క్రాకర్స్ థీమ్లో సేమ్ పోకో లాగే కొన్ని స్వీట్స్ ఇచ్చారు. ఈసారి ఇవి కొత్తగా అనిపించినాయి. అండ్ ఇది వచ్చేసరికి ఏంది, పెద్ద పెద్ద గిన్నెలు ఉన్నాయి. బాదం పప్పు, ఈ బాదం పప్పు వీటిని కట్ చేసి దీనిలోనే పోసుకోవచ్చు మనం. ఇది జీడిపప్పు, నాకు తెలిసి ఉంటాయి బాదం పప్పు జీడిపప్పు లేకుండా ఉండేది. ఇది జీడిపప్పు. ఇవి ఆల్రెడీ పడిపోయినాయి ఇలా కింద సైజ్ వచ్చింది, పగిలిపోయి. ఇది వచ్చేసరికి ట్రీ లాగా ఉంది. సో ఇవి ఒప్పో నుంచి వచ్చిన గిఫ్ట్ హ్యాంపర్. ఇది కూడా బాగానే ఉంది, సింపుల్గా ఉంది, చూడడానికి కూడా బాగుంది. అండ్ ఇది రుహేంజ్ నాకు తెలిసి స్వీట్స్ పంపిస్తాడు ఎప్పుడు, ఇవే ఉంటాయి మోస్ట్లీ. స్వీట్స్, డ్రై ఫ్రూట్స్, ఈ రెండిట్లో ఒకటి. ఏదో కోసి పడేనా చెప్పాగా, డ్రై ఫ్రూట్స్ ఎప్పుడు ఏ పంపిస్తుంటారు, డ్రై ఫ్రూట్స్ కానీ స్వీట్స్ కానీ. ఈ డ్రై ఫ్రూట్స్ మాత్రం షాప్ పెట్టుకోవచ్చు, ఇప్పుడు ఇవన్నీ ఉన్నాయి కదా. జీడిపప్పు, బాదం పప్పులు ఏదన్నా నాకు యూస్ఫుల్. ఇవి సేమ్, అది సేమ్ రెండు ఒకటేనా? రెండు ఒకటే, సేమ్ రెండు ఒకటే, రెండు పంపించాడు. సో ఇవి ఈ ఇయర్ వచ్చిన గిఫ్ట్లు అయితే. వీటిలో ఏది బాగా అనిపించింది నాకు, ఫస్ట్ బాగా ఎగ్జైట్ చేసింది అయితే మాత్రం పోకో. ఫస్ట్ ఓపెన్ చేయగానే ఎగ్జైట్మెంట్ వెరైటీగా ఉన్నాయి, అంటే చూడడానికి క్రాకర్స్ లాగా ఉన్నాయి అండ్ కలర్ఫుల్గా ఉంది. దివాళీ మొత్తం ఇక్కడే కనిపిస్తుంది అనమాట. ఇది చూడొచ్చు, క్రాకర్స్ లాగా ఉన్నాయి, అవన్నీ స్వీట్స్. సో ఇది కొద్దిగా అట్రాక్టివ్ అనిపించింది. మిగతావన్నీ మనకి జీడిపప్పు, బాదం పప్పులే. ఇదే ఓవరాల్గా ఈ ఇయర్ వచ్చిన గిఫ్ట్స్ అయితే. ఇంకా మేబీ శాంసంగ్ ఇవన్నీ రావాల్సి ఉంది, ఇప్పటివరకు వచ్చినవి మాత్రం చూపించాం మీకు. అండ్ ఏది మీకు బాగా నచ్చింది ఇయర్ వచ్చిన గిఫ్ట్లో కింద కామెంట్ సెక్షన్ చెప్పండి. అండ్ వన్స్ అగైన్ అందరికీ హ్యాపీ దివాళీ, సేఫ్గా చేసుకోండి దివాళీ. అండ్ గ్రీన్ క్రాకర్స్ అయితే యూజ్ చేయండి, కొద్దిగా పొల్యూషన్ కూడా తగ్గుతుంది. ముఖ్యంగా సిటీస్లో గ్రీన్ క్రాకర్స్ తీసుకోవడానికి ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్, బాయ్ బాయ్ నౌ. హ్యాపీ దివాళీ. హ్యాపీ దివాళీ చెప్పు అందరికి. హ్యాపీ దివాళీ అంటే ఏంది తెలుగులో? చెప్పు తెలుగులో చెప్పు. హ్యావ్ ఏ సేఫ్ దివాళీ అంటే ఏంది? జాగ్రత్తగా దివాళీ చేసుకోండి. మా చెప్పేవారు అట్లయితే నేను సాధించా సాయి సచిన్. ఇది ఫ్రెండ్స్, వీడియో అయితే నచ్చితే లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్, బాయ్ బాయ్ నౌ.